చిన్న చిన్న కోడి పిల్లల్ని చూసి బన్నుకి చాలా సరదాగా అనిపిస్తుంది. ఏం బన్ను, కోడిపిల్ల కావాలా? అవును తాతయ్య. బన్ను ఇలా అనగానే విశ్వనాథ్ ఒక కోడి పిల్లని తీసి బన్ను అరచేతిలో పెడతాడు. వావ్ తాతయ్య, ఇది చాలా సాఫ్ట్ గా ఉంది అని సంతోషంగా బన్ను ఆ కోడి పిల్లని చూస్తూ ఉంటాడు. అది చిక్ చిక్ అంటూ శబ్దం చేస్తుంటే వాడి అమాయకపు కళ్ళలోని ఆనందం వర్ణించలేనిది. కాసేపటి తర్వాత విశ్వనాథ్ కొన్ని వడ్లు తీసుకొచ్చి బన్ను చేతికిచ్చి అక్కడున్న కోడి పిల్లలన్నిటికీ చల్లమంటాడు. చిన్ని చిన్ని కోడి పిల్లలన్నీ ఎంతో సందడి చేస్తూ వడ్లు తింటూ ఉంటాయి.